মহিলার মুখে কালো কালি, এক হাতে কন্যা সন্তান এবং ক্যামেরা ফ্ল্যাশ লাইটে তাদের চোখ জ্বলজ্বল করছে। পাশের থেকে চিৎকার শোনা যাচ্ছে, চোর চোর চোর। তাহলে এই দুইজন মহিলা এবং হাতে ধরে থাকা নাবালক কন্যা সন্তান কি চুরি করেছিল, তাই এদেরকে চোর চোর বলে অপবাদ দেওয়া হচ্ছে। ওখানে কিছু স্থানীয় লোকের বক্তব্য, এরা নাকি মোটর বাইক চুরি করছিল আর সেই সময় তাদেরকে হাতে নাতে পাকড়াও করা হয়। তাহলে আপনারা নিশ্চয়ই ভাবছেন সেই চুরি করার ঘটনা প্রমাণ না, এখনো সেই চুরি করার ঘটনা প্রমাণ নয়, প্রমাণ হয়নি। তাহলে কিসের ভিত্তিতে তাদেরকে চোর বলে অপবাদ দেওয়া হয়েছে? এর পিছনে একটাই ভয়ঙ্কর সত্য, কারণ এই তিনজন ব্যক্তি আদিবাসী সম্প্রদায়ের, আর এই কারণে তাদেরকে চোর বলে আখ্যা দিয়ে জনসমক্ষে কালি মেখে আনা হয়েছে। আর এই ঘটনা শুনতে শুনতেই ওই স্থানীয় এলাকার আদিবাসী সংগঠনের নেতা নেত্রীরা রিয়েল টাইম গ্রাসরুটে অন দ্য স্পট অ্যাকশন নিয়েছেন। আমাদের এসসি এসটি অ্যাট্রসিটি অ্যাক্ট অনুযায়ী তাদের বিরুদ্ধে অভিযোগ করেছেন, অভিযুক্তদের অ্যারেস্ট করা হয়েছে আর কিছুরা পলাতক। সত্যি এই বিষয় নিয়ে ওখানকার স্থানীয় আদিবাসী সংগঠনের নেতা নেত্রীরা কি বলছেন, এটা এই ভিডিওর মাধ্যমে শুনবো। देखिए आरोपी फरार है, तो वो फरार है तो क्या उसका गाड़ी तो यहाँ पे है ना। अरे भाई तो जेल चला गया, कैसे फरार है? ठीक है जेल चला है ना, वो तो जेल पंकज जी है। देखिए सर बोल रहे हैं जेल चला गया, अभी हम लोग थाना भी जाएंगे वहाँ सही गलत क्या है हम लोग उस चीज को जानेंगे परखेंगे। लेकिन अब आदिवासी समाज जाग चुका है, जिन जिन आदिवासियों के साथ ऐसा प्रताड़ित किया जाएगा उन आदिवासियों हम लोग खड़े रहेंगे। लेकिन यहाँ बात आदिवासियत की नहीं है, यहाँ बात इंसानियत की है। एक महिला को उतनी सारी महिला लोग मिलकर काला पोत कर बस्ती में घुमाती है, किस प्रकार उसे प्रताड़ित किया जाता है ये कतई बर्दाश्त नहीं करेगा। और ये जात धर्म से पहले हम लोग इंसानियत की बात करते हैं, इस पे इंसानियत की बात है और हम लोग कतई बर्दाश्त नहीं करेंगे। इस घर का एक लड़का है, सर बोल रहे हैं अभी उसे अंदर ले गया गया, वहां पे देखिएगा एक नेहा करके थी वो है, एक चुलबुली करके वो है, अभी वो लोग फरार है। हम लोग का घर गए थे, जब तक वो लोग पकड़ा नहीं जाएगा तब तक भावनगर हम लोग जाम करके रखेंगे और लेकिन हम लोग कानून के साथ है।